วันอาทิตย์นี่อยู่ตวยกั๋น 1 ชั่วโมง วันจันทร์ 2 ชั่วโมง วันก๋าน 1 ชั่วโมง วันปุธเกิ่งชั่วโมง ส่วนผัดศุกร์เสาร์เป๋นของท่านชัยวัฒน์ นาคเสโน แล้วเวลาเมื่อค่ำยามแลงบ่าย 3 กะจันทร์เถิงศุกร์ อาตมารับผิดชอบจันทร์ก๋านปุธ ส่วนผัดศุกร์นั้นเป๋นท่านชัยวัฒน์ นาคเสโน แต่ว่าเมื่อแลงบ่ได้มาปะมาปบญาติโยมสักกำ เนื่องจากว่าช่างมาแป๋งไฟ มันก็จะต้องวุ่นวะวุ่นวายหน่อยเนาะ แป๋งไฟในห้องวิทยุ ยังบ่แล้วเตื้อนะ แต่ว่าพักไปวัน วันนี้วันพูก วันพูกช่างเถิงจะมาแป๋งแถม ไฟมันช็อตญาติโยม มันกระพริบกระพริบหลอดอันตะเกียบนี่นะ ขั้วมัน หลายๆ หลอดเสียไปเลย กระพริบแส่ แส่ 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 เดี๋ยวดับปุ๊บ แดงปะลึง กั๋วขั้วมันช็อต มันจะไหม้ อันตราย ก็เลยหลอดไฟบางดวงก็ปิดไป เดี๋ยวนี้อยู่ในห้องนี่มืดสลัวสลัว มีหลอดเดียวเท่านั้น พอดีติดอยู่ในห้องวิทยุนี่ติดอยู่สี่หลอด หลอดตะเกียบ ติดเพดานนะ บอดไปเหียสาม ดีหลอดเดียว ถ้าสามหลอดนั้นถ้าเปิดมันก็แดงปะลึงเดียว แซด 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 กระพริบ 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 เหมือนมันช็อตตี้ขั้วมัน แหมสองหลอดนั้นดับปุ๊บไปเลย ก็เป๋นอุปสรรคเหมือนกั๋นเนาะ ระบบไฟฟ้าอย่างวันนี้มันหันอนิจจังอะ นะ เปิ้นแป๋งมาหื้อเปลี่ยน บ่ใจ้แป๋งหื้อใจ๊ตลอดไป ก็มาอั้นเปิ้นไปได้ขึ้นได้ขายเนาะ หลอดมันมีอายุก๋านใจ๊งาน ยิ่งเฮาจัดรายก๋านนี่มันก็ต้องใจ๊บ่อยอะ แม่แลงก็เปิดอยู่ แม่เจ๊าอย่างอี้ก็เปิดยาว ตั้งตี 3 เถิงปะ 7 โมง บ่เถิงจะปิดเนี่ย แม่วันก็ปิดนะ แม่วี่แม่วันก็ปิดอยู่ จะเตื้อ ลืม เปิดละไว้คืนฮุ่ง ไปหลับเหีย มันก็มี เอาละเนาะ มาปะกั๋นแล้วก็บ่หื้อได้ขัดแคล้วเสียเวลา เจิญป้อแม่ศรัทธาได้ไหว้พระแล้วก็ฮับปอนกั๋นเหียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย จะนั่งก็ได้ นอนก็ได้ บางท่านก็เกียมตั๋วจะออกเดินทาง บางท่านก็ออกบ้านไปกาดไปลี บางท่านก็อยู่ในสะลีตี้นอนอยู่ แล้วแต่ภารกิจหน้าตี้ของแต่ละท่านแต่ละคนไป นอนไหว้ก็ได้ นอนฟังก็ได้ บ่เป๋นหยังเน่อ ต่อไปนี้ เจิญทุกท่านได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋วกับครอบครัว กับบ้านกับจองกับหอกับเฮือน พร้อมแล้ว เจิญทุกท่านได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระ สบายใจ๋ดีแล้ว โล่งใจ๋ดีแล้ว ต๋อนนี้ไปก็มาฟังธรรมะกั๋น วันนี้มาล้ามาจ๊าไปหน้อย จ๊าไปเกือบ 10 นาที เนื่องจากว่าระบบไฟเนี่ยมีปัญหา อย่างตี้บอกศรัทธาญาติโยมตังหลายไว้เบื้องต้นตะกี้ บ่าหยังก็หยังเนาะ บ่าอินเทอร์เน็ตก็ระบบไฟ บ่าระบบไฟก็ผู้จัดลืมตื่น ตื่นสาย บางทีตื่นเจ๊ามา คอมพิวเตอร์บ่เป๋นใจ๋ บางทีตื่นเจ๊ามา ระบบไฟบ่เป๋นใจ๋ มันก็มีหลายๆ อย่าง อินเทอร์เน็ตพ่องเนี่ย หลายๆ อย่างตี้เป๋นเหตุผล ทำหื้อเข้ารายก๋านจ๊าไป คนตี้รอก็รอเต้น เออ วันนี้หยังบ่มา วันนี้หยังมาดักปิ้ง ตุ๊ไปไหนเหีย ลืมตื่นเหียก้า นาฬิกาบ่ปลุกกา ตี้สุดมาเมื่อบ่ได้กำตอบก็สงสัย เมื่อสงสัยบ่ฮู้จะไปถามใผก็เป๋นละวื่นละวือ สักเตื้อก็ เออ บ่สบายเหียก้า กึ๊ดกำตอบคนเดียว แต่เมื่อได้ฟังวิทยุมีเสียงออกไปแล้วก็ เออ แล้วใจ๋ละ หลับต่อ เป๋นอย่างอี้เหรอ คนฟังนะ เออ เถิงเวลานี่เปิดมาก็เอาเป๋นกู้เนาะ นอนบ่หลับ ตื่นมา เอ๊ะ ข่มต๋าอย่างใดมันก็บ่หลับ ผ่อทีวีก็ก้าย นอนก็ปิ้นไปปิ้นมา กองหามันได้จะแจ้ง ใค่หื้อมันแจ้งเหียเต้น เออ เอ๊ะ เนี่ยจะได้ดี มาเปิดสถานีวิทยุก็ดักปิ้ง เอ๊ะ อยู่หั้นน่ะ เฮ้อ บ่ฮู้จะเยียะจะใด เมื่อสถานีเปิดได้ยินเสียงแล้วก็ โอ้ โล่งใจ๋ แล้วใจ๋ เปิดฟังไป เอาไว้ข้างเตียง หัวเตียง เปิดในรถ เปิดตี้บ้านตี้ร้าน สะดวกสบาย ไปตี้ไหนก็ติ้วไปตวย บางตี้ก็มีสองเครื่องสามเครื่อง ห้องครัวเหียเครื่องนึ่ง ห้องนอนเหียเครื่องนึ่ง เออ ติ้วไปตวย เปิดวิทยุบนเฮียนเหียเครื่อง ลุ่มเหียเครื่อง อี้นะ อันนี้ก็แล้วแต่แต่ละคนแต่ละท่าน กิเลสมันจะถูกตัดขาด มันต้องมีปัญญา มีปัญญาเป๋นอาวุธ ปัญญาวุธเต้าอั้นตี้จะตัดประหัตประหารกิเลส ปัญญาตี้จะฮู้แจ้งหันจริง เถิงจะถ่ายถอนออกไป ฉะนั้นก็เป๋นเรื่องของหน้าตี้ เป๋นเรื่องตี้เฮาจะต้องสนใจ๋ เป๋นเรื่องตี้เฮาจะต้องพากเพียรพยายาม ทุกเพศทุกวัยทุกคน ทุกชีวิตตี้มีจิตมีใจ๋ มีวิญญาณ มีสุขมีตุ๊กข์ จะต้องมุ่งไปสู่ตางป๊นตุ๊กข์เหมือนเดียวกั๋น แล้วก็บ่มีตางอื่น มีตางเดียวคือต้องปฏิบัติเจริญสติปัฏฐาน เจริญวิปัสสนากรรมฐาน ปฏิบัติไปจ๋นฮู้ฮูปฮู้นาม ปฏิบัติไปจ๋นฮู้จ๋นเข้าใจ๋อนิจจังทุกขังอนัตตา หันความเกิดดับ ต้องมีฮูปมีนาม มีปรมัตถ์เป๋นตางเดียว เป๋นอารมณ์ ถ้าเฮาบ่ผ่อฮูปผ่อนาม เฮาบ่ผ่อปรมัตถ์ เฮาบ่พิจารณา เฮาไปผ่ออย่างอื่น เฮาไปสนใจ๋อย่างอื่น อันนั้นมันบ่แน่ เถิงนิพพานบ่ได้ ดับตุ๊กข์บ่ได้ ถ้าเฮาบ่พิจารณาผ่อของจริง ของจริงนี่บ่มีไหน ก็มีในตั๋วของเฮาทุกคนนี่แหละ ญาติโยม คือความเกิดดับ ความบ่จีรังยั่งยืน ความเปลี่ยนแปลงของสังขารเฮานี้ ถ้าเฮาไปดูของป๋อมๆ มันก็จะได้ป๋อมๆ นะ อย่างกับก๋านผ่อนิมิต นิมิตอย่างนั้นอย่างนี้ อย่างบางคนสร้างอะหยังขึ้นมาต๋ามนิมิตตั๋วเอง มันก็เข้าป่าเข้าโขง อะหยังบ่ฮู้ แป๋งออกมาต๋ามนิมิตอย่างนั้นอย่างนี้ ผ่อคนผ่อสัตว์ บางทีปฏิบัติไปหันนรกสวรรค์ เข้าใจ๋ว่าตั๋วเองสำเร็จธรรม ปฏิบัติไป โอ้ มันม่วนนะ เลยเข้าใจ๋สำคัญว่าตั๋วเองนั้นสำเร็จขั้นนั้นขั้นนี้ ตี้จริงบ่ใจ้ เป๋นของป๋อม เป๋นเพียงแค่สิ่งตี้เฮาจะต้องก้าวหื้อมันผ่าน หื้อมันป๊น มันเป๋นอย่างอั้นเอง มันก็เป๋นไปต๋ามเรื่อง เข้าป่าเข้าโขงไปปู๊น แต่เวลาตี้จะดับตุ๊กข์ มันก็ต้องเป๋นเรื่องตี้เฮาจะต้องทิ้งสมมุติ ทิ้งความหมาย ทิ้งตั๋วตน ทิ้งอดีต ทิ้งอนาคต ตั้งอยู่ในปัจจุบันอย่างเดียว ท่านผู้ฟังญาติโยม อันนี้กะของจริง อันนี้กะแน่นอนน่ะเนาะ ญาติโยมตังหลาย แล้วก็จะต้องมีความเปียรนะ บ่ใจ้ว่าทำเลาะๆ แหละๆ นะ เนาะ เฮาจะต้องมีความเปียร มีความเปียรทำไป ปฏิบัติไป มีความเปียรตั้งมั่นแน่วแน่ เอาจริงเอาจัง ปฏิบัติไปโดยตี้เฮาบ่มีความหวั่นไหวต่อสิ่งอื่นใดตี้มากระทบ บ่ว่าอากาศ ความเย็น ความหนาว ความฮ้อน บ่เป๋นอุปสรรคปัญหานะ ท่านผู้ฟังญาติโยม สิ่งอื่นตังหลายนั้นน่ะ บ่มีอุปสรรคสำหรับก๋านประพฤติปฏิบัติของเฮาต้านตังหลาย ถ้าเฮามีความตั้งใจ๋อย่างแต๊จริง ถ้าเฮามีความตั้งใจ๋อย่างถ่องแท้แน่วแน่ ทุกสิ่งนั้นก็บ่เป๋นปัญหาสำหรับเฮา ฉะนั้นญาติโยม เมื่อเฮาปฏิบัติไป เฮาก็ผ่อลมหายใจ๋ ผ่อลมหายใจ๋ ปฏิบัติไป ปฏิบัติไป เปียร มีความเปียรนะ ก๋านปฏิบัติธรรมนั้นน่ะ หื้อคุณ หื้อประโยชน์เฮาในปัจจุบัน แล้วก็อนาคต คุณประโยชน์ ผลตี้เกิดขึ้นในปัจจุบันก็คือ ขณะตี้เฮาปฏิบัติก่ำลังเจริญสติ ก๋านปรากฏชัดของปัญญา ก็ทำหื้อเฮาแยกแยะได้ ผิดชอบชั่วดี อันใดเป๋นขาว อันใดเป๋นดำ อันใดเป๋นบุญ อันใดเป๋นบาป จิตใจ๋มันแยกได้ เฮาก็สามารถตี้จะเข้าใจ๋ว่าอันนี้เป๋นกิเลส เมื่ออันนี้เป๋นกิเลส เฮาก็ชำระล้างซ่วยหื้อสะอาด หื้อบริสุทธิ์ต๋ามลำดับ จ๋นไปเถิงขั้นปัญญาในโลกุตตระ ตั๋วนี้เปิ้นจะประหารกิเลสตี้นอนหน่อเนื่องอยู่ในขันธสันดานของเฮาตี้มีเหมือนกั๋นหมดทุกคน คืออนุสัยกิเลส หื้อมันหมดเสี้ยงเด็ดขาด เป๋นสมุจเฉทประหาร คือมันบ่เหลือ บ่ฟื้นขึ้นมาแถมต่อไป ถึงแม้ว่าในระยะตี้ปัญญาในขั้นโลกุตตระยังบ่เกิดเตื้อ ถ้าเฮาเป๋นผู้ปฏิบัติ เฮาก็อาศัยก๋านมีสติ ระลึกนึกฮู้เป๋นประจ๋ำ ปัญญาในส่วนของวิปัสสนาญาณตี้เป๋นโลกิระปัญญา ก็จะเกิดขึ้นในขณะนั้นเป๋นช่วงๆ ขึ้นมาพิจารณา เฮาก็พิจารณาไปบ่อยๆ เพียรละ เพียรเลิกกิเลสก็ก้อยๆ อ่อนก๋ำลังลงไป แต่ถ้าบ่ปฏิบัติเลย ก็จะบ่มีอะหยังมาตัดก๋ำลังของกิเลสตั๋วนี้ ยิ่งเฮาไปเติมอาหารหื้อมัน มันก็ยิ่งแข็งแรง มันก็ยิ่งตุ้ย ตึงวันนี้เฮาเลี้ยงกิเลสหื้อมันแข็งแรง หื้อมันตุ้ย สุดท้ายมันก็ครอบงำเฮา สังเกตว่าเกยมีกำอู้ หรือญาติโยมจั่งได้ยินคุ้นหูว่ากิเลสหนาเนี่ย เพราะว่ามันบ่เบาบาง เหมือนขี้ฝุ่นมันหนา เฮาบ่เกยเจ็ด มันก็บ่สะอาด โต๊ะตั๋งกา บ้านเฮากา มันเป๋นฝุ่นหนา เต้าใดเต้าดีปู้น ถ้าเฮาหมั่นล้าง หมั่นซ่วย หมั่นเจ็ด หมั่นถู มันก็เบาบางไป ความโลภ ความโกรธ ความฟุ้งซ่าน ความหลง อะหยังเกิดขึ้นก็เอาไปเอามาก็จะทำหื้อเฮาเป๋นตุ๊กข์ ตุ๊กข์นัก ตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ ในตี้สุดก็เป๋นโรคประสาทเนาะ เพราะถ้ากิเลสมันนัก มันเกิดขึ้นนัก ใจ๋ก็ฟุ้งซ่านเร่าร้อน สมองก็เครียด เมื่อสมองเครียด ร่างก๋ายก็เสียหายไปโตย ได้รับผลกระทบ ก๋านปฏิบัตินี่ ถ้าจิตใจ๋เฮาแช่มชื่นเบิกบาน ผิวพรรณก็ดี อายุยืน ชีวิตเฮาจะมีแต่ความสดชื่นแจ่มใส แต่ถ้าเฮาบ่ได้ปฏิบัติ มีแต่ความเศร้าหมอง อยู่กับก๋องตุ๊กข์ อยู่ในทะเลเพลิงตุ๊กข์ คนตี้ปฏิบัตินี่ เปิ้นสามารถชำระจิตใจ๋หื้อผ่อนคลายออกจากความตุ๊กข์ได้ เพราะหยัง เพราะเปิ้นมีสติสัมปชัญญะ คอยก๋ำกับ คอยดู คอยพิจารณา อย่าป่อยวางว่างอยู่ โดยตี้บ่ได้พิจารณาอะหยัง ความตุ๊กข์นี่จะคลี่คลายเป๋นระยะระยะ สิ่งหมู่นี้ผู้ปฏิบัติสามารถพิสูจน์ได้ด้วยตนเอง กำสอนในตางพุทธศาสนานั้น สามารถพิสูจน์ได้ว่าเป๋นสัจธรรม คือเป๋นความจริง เป๋นสิ่งตี้มีเหตุมีผลกั๋น เป๋นกำสอนตี้สามารถตี้จะเข้ามาพิสูจน์ได้ด้วยตนเอง โอปนยิโก น้อมเข้ามาใส่ตน สุดท้ายลงมือปฏิบัติ มาพิสูจน์ น้อมเข้ามาใส่ตน เมื่อเฮาลงมือปฏิบัติแล้วก็จะเป๋นปัจจตัง ฮู้ได้ ทำหื้อใจ๋ผ่องใสปลอดโปร่ง สงบเยือกเย็น สามารถคลี่คลายออกจากความตุ๊กข์ได้ บ่ใจ้ปฏิบัติไปแล้วมีแต่ความตุ๊กข์ ถ้าปฏิบัติแล้วยิ่งตุ๊กข์ อันนี้มาบ่ถูกตาง ถ้าปฏิบัติไปแล้วมีแต่ความเคร่งเครียด อันนี้ก็ปฏิบัติบ่ถูก ถ้าเจริญสติสัมปชัญญะอย่างถูกต้อง จิตใจ๋จะต้องปลอดโปร่งโล่งเบาสบาย เหมือนเฮาเอาผ้าสะอาดมาเจ็ดมาถู อันนี้คือถูกต้อง แต่ยิ่งปฏิบัติไป เกิดความตุ๊กข์ เกิดความเครียด ก็เหมือนเอาผ้าสกปรกมาเจ็ดมาถู แตนตี้มันจะสะอาด มันก็ซ้ำสกปรกเข้าไปแถม ก๋านตี้เฮาเจริญสติสัมปชัญญะถูกต้องนั้น จิตใจ๋เปิ้นจะปลอดโปร่งโล่งเบาสบาย ผ่อนคลายสงบระงับ ฉะนั้นญาติโยมต้านสาธุชนตังหลาย ต้องอาศัยความเข้าใจ๋ในก๋านปฏิบัติ อาศัยความเปียร มีครูบาอาจ๋ารย์ในก๋านฝึกฝนอบรมฝึกหัด ต้องมีความเข้าใจ๋ในหลักมหาสติปัฏฐาน ว่าตี้ตั้งของสติคืออะหยัง มีอะหยัง ขั้นต่อไปก็เพียรตั้งใจ๋ใส่ใจ๋ มีสติระลึกนึกอยู่เสมอ เพียรพยายามไว้ สำรวมไว้ เมื่อจิตพิจารณา หรือถ้ามันเตลิดเปิดเปิงออกไปตังนอก เฮาก็จะต้องพิจารณา อย่างยกตั๋วอย่างว่า เออ เฮาเป๋นใด นั่งเถิงบ่สงบ นั่งปุ๊บก็กึ๊ดไปนั่นไปนี่ เฮาก็พยายามสำรวมหื้อจิตอยู่ในตั๋ว หื้อมาอยู่ตี้ก๋ายตี้ใจ๋ หื้อเข้ามาฮับฮู้ฮับซาบอยู่ในตั๋วของเฮาไว้ ถ้าส่งจิตออกตังนอกตั๋วเมื่อใด ก็ถือว่าเผลอ โอ้ บ่ถูกแล้ว ยิ่งถ้าปรุงแต่งจงใจ๋ป่อยกึ๊ดไปตังนอก ตั้งใจ๋หื้อมันออกไปก็ไปกั๋นใหญ่เลย แต่ถ้ามีสติขึ้นมา ก็ต้องปิ๊กมา ตี้ว่าโอปนยิโกนะ น้อมเข้ามาใส่ตน ฮู้ในตั๋วนะ ก๋านปฏิบัตินั้นญาติโยม เมื่อฮับฮู้ออกไปตังนอก ก็ต้องฮู้ตี้จะเอาปิ๊กเข้ามา เพราะมันออกประตู๋ไหน มันออกตี้ประตู๋ไหน เฮาก็ต้องเอาปิ๊กมาเข้าตังประตู๋นั้น เข้า ออกตังใดเข้าตังนั้น เนี่ย ชีวิตประจ๋ำวันของเฮาต้องมีก๋านผ่อ ต้องมีก๋านฟัง อันนี้เปิ้นฮ้องว่ามันเป๋นประตู๋ นะ ประตู๋ มีก๋านฮับฮู้สิ่งต่างๆ ภายนอก ภาษาพระเปิ้นฮ้องอายตนะ ประตู๋นอกประตู๋ใน สิ่งตี้มากระทบวิญญาณความเป๋นใหญ่ เป๋นใหญ่ในก๋านผ่อคือต๋า เป๋นใหญ่ในก๋านฟังคือหู เนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เนี่ย มันมาเป๋นกู้ นะ ต๋าฮู้กับฮูป หูกู้กับได้ยิน เนี่ย ลิ้นกู้กับรส เนี่ย ฮูดังกู้กับกลิ่น เนี่ย เปิ้นเป๋นกู้ เป๋นกู้อย่างอี้ แต่ว่าเฮาจะต้องน้อมมา น้อมเข้ามาสู่ภายใน นะ ผ่ออะหยังตังนอกก็ผ่อเปื้อเป๋นคติ เป๋นสิ่งตี้เป๋นเรื่องเตือนใจ๋ เป๋นสิ่งตี้จะต้องมาเปรียบเทียบ แล้วก็น้อมเข้ามาตังใน แล้วเกิดก๋านพิจารณา จะไปกึ๊ดเลยเถิดไปตังนอก บางคนผ่อใบไม้ร่วงหล่น อย่างหน้าเนี้ย หน้าใบไม้หล่น ไม้สักกา อย่างวัดอาตมานี่ เดี๋ยวนี้เหลือง เหลืองเต็มต้นเลย ใบบ่ากอก โอ้ ใบบ่ากอก เดือน 3 นี่ เดือน 4 นี่มันหล่นแต๊ หล่นนักเลยทีเดียว ก็หันความบ่เตี้ยง เออ ใบไม้เมื่อมันเหลืองในตี้สุดมันก็หลุดจากขั้วนมัน หลุดไปเหลือก้าต้น อย่างกับต้นอันไม้กวาวนี่ หันชัดแต๊ ต้นกวาวนะ ทองกวาวนี่ บางทีหล่นหมด หมดลึง เหลือก้าต้น กะเดียวก็ดอกออกมาละ ดอกนี่ดอกเต็มต้นแต๊เน่อ ทองกวาวนี่งามแต๊นะเนาะ เออ ดอกสีเหลือง ดอกสีส้ม เออ หันมันงามแล้ว บางทีมันก็เถิงเวลาหล่นไปเสี้ยงหมด เหลือก้าต้นดำเนี่ย กะเดียวก็ใบเขียว ใบอ่อนแต่งออกมา หน้าเนี่ยก่า ต้นกวาวเปิ้นจะอันหล่นน่ะเนาะ และแหมสักหว่างนี่กะปูน ใก้กุมภามีนา นี่ กุมภามีนาเนี่ย ดอกกวาว เป๋นสัญลักษณ์ว่า เออ ต้องเฮ่งอ่านหนังสือ จะสอบไล่ จะสอบแล้ว แล้วก็เมษาปู้นนี่ก็ ดอกเปิ้นบ่มี ก็จะเป๋นใบ ใบกวาวนี่เปิ้นเอามาห่อขนมจ๊อก ใบแห้งใบสด ต้นไม้ตังหลายก็ผลิดอกออกใบ เปลี่ยนแปลงกั๋นไป ชีวิตเฮาก็มีก๋านเปลี่ยนแปลงไป 10 ปี๋ก่อน 20 ปี๋ก่อนเนาะ ณ ปัจจุบัน แล้วต่อไปแหม 10 ปี๋ 20 ปี๋ไปตางหน้า มันก็บ่จีรังยั่งยืนเหมือนเดียวกั๋นกับใบไม้หมู่เนี้ย เมื่อเฮาหันแล้วเฮาก็น้อมเข้ามาสู่ตน ก๋ำหนดเข้ามาตางใน ในก๋ายในจิต จีวิตเฮาก็เปลี่ยนแปลงไป บ่จีรังยั่งยืนเหมือนเดียวกั๋นกับต้นไม้ใบไม้หมู่นี้ เฮาน้อมเข้ามาสู่ตางใน ก๋ำหนดเข้ามาสู่ตางใน นี่ อันนี้เปิ้นฮ้องว่าอาศัยประสบก๋ารณ์ภายนอก เป๋นเครื่องเตือนใจ๋ กวาดขี้โคลนตึงวันตึงวัน หันใบไม้หล่นตึงวันตึงวัน นี่ ตะเจ๊าตะวาเฮากวาดลานวัดลานหยังมันก็โล่งดี ตกมาเจ๊ามาใบไม้ต้นเก่านั่นเนาะ หล่นมาแถม หล่นมานะ กวาดวันนี้วันพูกหล่นมาแถม หันอนิจจัง กวาดไปตึงวันตึงวัน เมินเข้าเมินเข้า ใบไม้หมดไป เหลือก้าต้น แล้วมันก็ป่งใบ มันก็จ่อออกมา เนี่ย ชีวิตคนก็เหมือนเดียวกั๋น เป๋นเครื่องเตือนใจ๋ น้อมเข้ามาในตั๋วเฮา เป๋นเครื่องเตือนสติเฮา นะ อย่างกับเจ้าชายสิทธัตถะ เปิ้นหันคนแก่ คนเจ็บ คนต๋าย เปิ้นก็เอามาพิจารณา เกิดความสังเวชว่า เออ ตั๋วเฮาก็หนีสิ่งหมู่นี้ไปบ่ป๊นดูนี่ เฮาก็ต้องแก่ ต้องเจ็บ ต้องต๋ายเหมือนกั๋น น้อมเข้ามาสู่ตน เนี่ย จะไปกึ๊ดเลยเถิดจ๋นลืมเนื้อลืมตั๋ว ลืมก๋ายลืมใจ๋ นะ ศรัทธาญาติโยมตังหลาย นะ เอา วันนี้เอาไว้เต้าอี้ก่อนเนาะ ตี้จริงอู้ไปม่วนนา อู้เรื่องก๋านปฏิบัตินี่นะ วันพูกเฮาก้อยมาว่าต่อเนาะ แต่วันพูกวันปุ๊ดนี่อยู่ตวยกั๋นเพียงเกิ่งจั่วโมง ตี 3 เกิ่งไปก็เป๋นพระคุณเจ้าแถมต๋นนึ่ง คือต้านธนอัตร รัตนสิริ วัดหริการามต้นธง สันมณะ วันปุ๊ดนี่ วันผัดนี่มีละ อาตมาผัดศุกร์เสาร์นี่เป๋นตุ๊ลุงยอง แต่ว่าบึดแม่แลงก็จะมาปะกั๋นอยู่เนาะ แต่ว่านี่มันติดขัดหลายอย่างเหรอ ศพก็ดีศพ ช่างก็มาแป๋งไฟตวย วุ่นวะวุ่นวาย แต่ว่านะ วันนี้นี่ก็จะอยู่กับญาติโยมเขาเหียกำเนาะ พยายามเหมือนกั๋นนะ ญาติโยมแม่แลง บ่หื้อได้ขาด ก็คงจะอยู่ตวยญาติโยมเขาแหมประมาณ 2 อาทิตย์ อาทิตย์หน้าก็ไปเข้ากรรมแถม ตี้ม่อนห้วยแก้ว 27 เป๋นต้นไป 27 28 29 30 31 1 ออกกรรมวันตี้ 2 7 วันนะ แล้ววันตี้ 19 มาเจ๊านี่ก็จะไปแม่แจ่ม ก็บางทีว่าจะไปนอนก็ผ่อกั๋น เป๋นสองกรรม บางแน่ ขี้คร้านนั่งรถอิดอะ เฮาไปแม่แลง เฮาไปนอนปู๊นมันใก้หน้อย ยังแควน วันตี้ 18 แม่แลง เฮาไปนอนปู๊น มาเจ๊ามันต้องฟั่งละ ขวายหน้อยก็ได้ 8 โมง 9 โมงสบาย ไปแบบสบายสบาย แต่ถ้าเฮาออกบ้านเฮาไปอย่างงาน 19 นี่ เปิ้นมี 9 โมง เฮาต้องออก 6 โมงเนี่ย 6 โมง 7 โมงเนี่ย ก็ผ่อแหมกำ ผ่อรถ ผ่อคน อะหยังหลายๆ อย่างแถมกำก่อนเนาะ ใผจะไปก็เจริญปอนเน่อ ญาติโยม เจดีย์พุทธคยานี่นะ พุทธคยาจำลอง ตี้วัดต่อเฮือ ได้ยินกำคนเฒ่าคนแก่ว่า เปิ้นบ่ใจ้ไปต่อเฮือกั๋นเน่อ ตุ๊อี้โล เป๋นว่าเดิมเนี่ยจื้อว่าต่อเฮือ คือไม้ ไม้เนี่ย เปิ้นตัดเอาไปแป๋งเฮือ เอาไปเจาะแป๋งเฮือ แล้วเหลือก้าต่อมันไว้หั้นอี้โล เฮ้อ เป๋นอย่างอี้ เป๋นว่าจื้อเกอเดิมเปิ้น เป๋นว่าต่อเฮืออี้เนี่ยนะ ประวัติเปิ้นมาอย่างอั้น และแม่แจ่มนี่เปิ้นก็มีมนต์เสน่ห์ของเปิ้น แล้วก็เปิ้นว่าบ่ใจ้มันแจ่มนะ มันแจ๋ม คือแล้นแค้นน่ะ ขาดแคลนเนี่ยมันแจ๋มอะ แล้วคนเปิ้นเมินไป ไป เปิ้นก็ผันมาเป๋นแจ่ม แจ่มใสเอกอะ แต่ก่อนคือว่าเมืองแจ๋มก็คือแล้นแค้น ขาดแคลน ตุ๊กข์ยากขาดแคลนเอกอะเนาะ คนอยู่กั๋นก็แบบตุ๊กข์ยากลำบากขาดแคลนอี้นะ ก็อันเจดีย์อันพุทธคยานี่ก็เป๋นปี้เปิ้งของศรัทธาใผ มี เปิ้นก็อยู่มีเนาะ แต่ละปี๋ละปี๋ 12 ราศีนี่นะ ญาติโยมต้านตังหลาย แต่ละปี๋อะ พุทธคยา อันนี้เป๋นงูน้อย ปี๋มะเสง ถ้าในเวียงก็วัดเจ็ดยอด วัดโพธารามมหาวิหารเจ็ดยอด เจดีย์พุทธคยานี่ อันนี้ก็ตี้แม่แจ่ม แม่แจ่มนี่เปิ้นจะเต้านี่ เปิ้นไปแป๋งตี้แม่แจ่มปู๊น เป๋นเจดีย์พุทธคยา วันตี้ 19 นี่เปิ้นจะตาน ก็ญาติโยมจะไปร่วมก็ขอเจริญปอน ไปใผไปมันเน่อ อาตมาบ่ได้จัดรถ มันใก้นี่ ไปใผไปมัน ใผใค่ไปก็ไป รวมตั๋วกั๋นไป เซาะรถกั๋นเอง ไปฮอมปู๊นเลย บ่ต้องฝากอาตมา ใผไปก็ไปฮอมปู๊นคนเดียว ใผบ่ได้ไปก็ยกมือ 10 นิ้วเอาเน่อ อยู่บ้านยกมือ 10 นิ้วเอา บ่มีก๋านถ่ายทอดเนาะ แล้วก็แถมวันนึ่งก็วันตี้ 29 ก็ตี้วัดม่อนห้วยแก้ว วันตี้ 29 นี่ยกยอดฉัตรเจดีย์ ปี๋มะเมีย คือปี๋ม้า ปี๋ม้านี่ก็ชเวดากองจำลองเหมือนเดียวกั๋นกับเจียงฮายนะ ดอนจั่นนะ แต่ว่าอันนี้ตี้วัดม่อนห้วยแก้ว เปิ้นเข้ากรรม 27 แล้วก็ช่วงระหว่างเข้ากรรมนั้นเปิ้นก็เจริญพุทธมนต์สวดมนต์กั๋น แล้วก็ 29 นั้นก็จะยกยอดฉัตร ตี้ 29 นี่เป๋นวันเดือน 4 เป็งพอดี แต่ว่าเปิ้นจะยกเวลาบ่าย 2 ถ้ามาง่ายนี่บ่ตันเนาะ กว่าจะเลิกวัดเลิกหยัง ครูบาอาจ๋ารย์แต่ละต๋นก็วัดใผวัดมันอยู่ แต่ขวายมาหน้อยนี่ว่างละ มันบ่ใจ้เหมือนก๋างพรรษา ถ้าก๋างพรรษานี่ โอ้ ออกไปไหนบ่ได้ วันศีลใหญ่ต้องอยู่วันค่ำ เตสน์น้ำเตสน์ธรรม แต่วันเดือน 4 เป็งนี่ แม่เจ๊ามาก็เผาหลัวหิงไฟพระเจ้า อย่าตันขันข้าว อย่าขวายมา แล้วก็มีหยังละเนาะ ก็ปอเหมาะปอดีอยู่นะ ก็เจิญจวนท่านผู้ฟัง เหมือนจะมี 27 นึ่ง เหมือนจะมีวัดสันเหมืองแหมก็หา วัดสันเหมืองเน้นลักษณ์นี่ อันนี้ก็ยกยอดฉัตรเจดีย์เหมือนกั๋น ตี้วัดสันเหมืองเวียงหนองล่อง โอ้ งานก็ติดๆ กั๋นเนาะ ใก้สิ้นปี๋นี่ ตี้ไหนก็เฮ่ง เอา ส่งท้ายปี๋เก่า ตี้ไหนก็จัดส่งท้ายปี๋เก่า ก็ใก้ตี้ไหนก็ไปตี้หั้น ตังในฮั้วในเวียงแต่ละวัดเปิ้นก็มีกิจกรรมแต่ละตี้แต่ละแห่งเนาะ ก็เจิญจวนศรัทธาญาติโยมท่านตังหลายไปร่วม สะดวกตี้ไหนก็ไปตี้หั้นเนาะ เอาความสะดวกของญาติโยมตังหลายว่า บางครั้งบางทีก็ภารกิจของแต่ละคนแต่ละท่านนี่บ่เหมือนกั๋น อาตมาก็บ่ได้บังคับว่าจะหื้อญาติโยมเขาต้องไปตี้หั้นตี้นี่ มันก็เป๋นความอิสระของศรัทธาญาติโยม เพียงแต่แจ้งข่าว บางทีเฮากึ๊ดจะได้ เฮาอยากจะไป ก็แล้วแต่เฮา เฮาบ่ได้ไปก็บ่เป๋นหยัง เฮาบ่ใจ้มีงานเดียว งานหน้าก็ยังจะได้ไปกั๋นแถม ถ้าทุกสิ่งอย่างเอื้ออำนวยนะ ภารกิจหน้าตี้ของแต่ละคนแต่ละท่าน บางทีบ่เอื้ออำนวยต่อกิจกรรมตรงนั้น มันก็บ่เป๋นหยังเนาะ เอาละเนาะ ญาติโยม แถมประมาณ 7-8 นาทีก็อาตมาจะวางสาย ฟัง ท่านผู้ฟังญาติโยมตังหลายว่า อยู่ตี้ไหนตังใดพ่อง โทรศัพท์มาสนทนาอู้จ๋ากั๋น แจ้งผลก๋านฮับฟังเนาะ 0998366322 0998366322 กำเดียวก็ฟังท่านสาธิตต่อไปแถม 1 ชั่วโมง แล้วก็ตี 5 อาตมาจะมาเข้ารายก๋านแถมเกิ่งชั่วโมงเนาะ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน โอ้ วิทยุดับนี่เป๋นละมื่นละมือ อย่างท่านพระครูว่าแต๊ อันน่ะ ไหลเซาะหาอย่างใดก็ได้ บ่าเดี่ยวดีแล้วกะ ครับผม มาจ๊าไปเกือบ 10 นาที ธรรมะต๋อนเจ๊าวันนี้นะ สั้นๆ ได้แต่ความเน่อ ท่านพระครู ก็ฟังไปเนาะ สติสัมปชัญญะ อัปปมาโท ปัญญามาตวยกั๋นลูก เออ เออ แม่นนะ แม่นนะ ครับผม ครับ ไหว้สาท่านพระครูเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ โมทนา ลืมกึ๊ดไปว่าวันนี้มีรายก๋านชั่วโมงเดียว แต่ว่าเมื่อเจ๊าก๋านนัดญาติโยมว่ามาฟังตี 4 เกิ่งเนาะ เออ บ่ใจ้ วันนี้บ่ใจ้รายก๋านตั๋วเก่า บางทีก็สับสนเหมือนกั๋นนะญาติโยมนะ โอ้ เอาธรรมะอันนั้นมาอู้ มันแม่แลงก็มี อาตมารายก๋านต๋อนเย็นนะ ต๋อนเย็นวันเสาร์วันอาทิตย์นี่มีทุกเย็น เวลา 18 นาฬิกา 15 นาที ถึง 2 ทุ่ม ทุกวันเสาร์วันอาทิตย์ แต่ว่าจัดเฉพาะตี้โซนตังเพ ตังใต้ ตังจอมตอง ดอยหล่อ ตังเวียงหนองล่อง บ้านโฮ่ง แล้วก็เอาลิงก์ออกไปตังปู๊น เวียงป่าเป้า เจียงฮายปู๊น เมื่อแลงนะ เมื่อแลง 6 โมง 15 ก็วันใดวันนึ่งครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้เปิ้นบ่มาตัง 104 เปิ้นก็เอาเสียบแตน เจริญปอน ไหว้สาครับผม ว่าจะใด น้องเบลนะครับ น้องเบล น้องเบล อ๋อ ไฟนี่อันตรายเนาะ อ๋อ มันฮ้อนอย่าโค้ ต้องแป๋ง แต่ก่อน นี่ผมไปฮ้องเพลงเนาะ แต่ต้องใจ๊ไฟก๊าซเนาะ เพื่อต้องเปลี่ยนไฟ ต้องเปลี่ยนปลั๊กพ่วงใหม่อะ เนี่ย ดังคนเดียว มันช็อตอะ เนี่ย ฮ้องอยู่ดีๆ ดังปึ๊บ คนเดียว เออ นั่นกั๋น นั่นกั๋น โอ้ มันได้นะ มันได้ บ่ได้ จะต้องเกียมพร้อมดีๆ ต้องระวังให้ดีครับผม นั่นกั๋น นั่นกั๋น เพราะว่ากับฟืนกับไฟนี่หน้าหนาวนี่อันตรายเนาะ อันตราย ไฟไหม้กั๋นเยอะ เพราะมันแห้งอย่าง มันแห้ง อากาศมันแห้ง มีเข้ามาแถมเน่อ ใผจะอู้จะจ๋า 0998366322 0998366322 อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว จากตังใด จากอำเภอแม่อาย บ้านสันโก๊งเจ้า อ๋อ สันโก๊ง พระครูจังหวัดนะเจ้า ท่านพระครูมา สันโก๊งแม่อาย ตี้ว่าวัดตุ๊ลุงน้อยฮะ ก็ว่าวัดท่านตุ๊ปี้เหลิน เจ้า วัดปี้เหลินเจ้า วัดท่านเจริญน่ะ เออ เจียงฮาย เจ้า เปิ้นก็ไปแอ่วหา เปิ้นก็ไปร่วมงานตวย เจ้า ตุ๊ปี้เหลินนี่นะ วันไหนถ้าพระครูบ่มาก็เดือดร้อนกั๋นเรื่องตังบ้านสันโก๊ง ละวื่น นะ ละวื่นเหมือนกั๋น ก็จ๋ำเบอร์ตุ๊ปี้เหลินไว้หั้นก่ะ แล้วก็อันโทรหื้อตุ๊ปี้เหลิน มาเทื่อมันไฟฟ้าก้าหยังก้า ขอเปิ้นแป๋งหื้อเนาะ เจ้า เจ้า เออ ให้กำลังใจ๋ท่าน สวัสดีเน่อ เจ้า เออ สวัสดี 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา 0998366322 เจริญปอน เจริญปอน ไหว้สาเจ้านะคะครู จากตี้ไหนตังใด หนองบัวสมุทรปราการเจ้า เออ หนองบัวกะ เจ้า เออ ได้ยินป้อยดีก่อ ชัดเจน ดีเจ้า ชัดเจนดี เจ้า ติดต๋ามตลอดเนาะ ฟังแต่เจ๊าแล้วเน่อ ดีแล้วก่ะ ยินดีนักๆ ยินดีหลายๆ เน่อ เจ้า แล้วก็ฟังกั๋นต่อไปแถม ฟังหลายเหมือนกั๋นลู่นี่ บ่ได้อู้คนเดียวลู่นี่ เจ้า เจริญปอนเน่อ เจ้า 0998366322 โห ฟังกั๋นโละๆ เหมือนกั๋นลู่นี่ โอ้ เหมือนน้ำไหลมาหั่งๆ เนาะ เจริญปอน เจ้า จากตี้ไหน จากอันทุ่งตองเจ้า ฮะ แม่นวล แม่นวลทุ่งตอง แม่นวล แม่งอนทุ่งทอง แม่งอน โอ้ โอ้ แม่งอนปวก แม่อายเมืองฝางปวกกะ เมืองฝางนะเจ้า โอ้ เมืองฝางนี่เปิ้นเหนียวแน่นกั๋นแต๊ ฝางแม่อายไชยปราการนี่ โอ้ เด่นเหนียวแน่นกั๋น เดี๋ยวนี้ได้ลุกเจ๊ากั๋นตึงเมืองก่ะ คนเฒ่าอะเนาะ ตี 3 นี่ได้ลุกกั๋นมาแล้ว วันนี้โอ้ มา จับ ตี 3 ปอดีแต่ เนาะ ยินดีนักๆ อ่ะเน่อ เจ้า สวัสดีเน่อ เจ้า ต่อไป อู้ คนน้อย คนน้อย จะหมดเวลาแล้ว เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู ว่าจะได้ ว่าจะได้ ก็ฟังอยู่นะเจ้า ไหว้พระตึงต้านพระครู ดีแล้ว อยู่เจ้า อนุโมทนาเน่อ เจ้า สาธุ เจริญปอน โอ้ย พระเจ้า จากตี้ไหน อ๋อ มาจากแม่ว่านบ้านบางกอกเจ้า บ้านบางกอกป่าซางนี่กะ บอกป่าซางเจ้า ลูกเจ้าเหมือนกั๋นแต๊ ลูกเจ้าตึงวันก็ฟังอันน่ะไป ดีแล้ว ติดต๋ามกั๋น ลูกเจ้ากิ๋นผักตังป๋าย ลูกควายกิ๋นผักตังเก๊า ลูกเจ้าได้หลาย ลูกควายได้น้อยเนาะ ลูกควายก็บ่ได้ยิน ลูกเจ้าก็ได้ยินเอกอะ ยินดีเน่อ บ้านบางกอก บางกอกป่าซาง ฟังกั๋นหลาย บ้านอะหยังอะ บ้านหวาย นี่ บ้านหวาย ป่าตาล ฟังกั๋นนักกั๋นหลาย 0998366322 เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตี้ไหนตังใด แม่ไข่แก้วบ่อสร้าง แม่ไข่แก้วบ่อสร้าง ฟังชัดดีก่อ แม่ไข่แก้ว ฟังชัดเจนดีเจ้า ฟังตึงวันเจ้า ฟัง ติดต๋ามตลอดเนาะ ยินดีนักๆ เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า สาธุ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตังใด จากเวียงป่าเป้าเจ้า เวียงป่าเป้า อยู่บ้านหยัง บ้านดงไหลนา ลุ่ม ดงไหลนา เจ้า โอ้ เฮาจ้างอินเทอร์เน็ตนี่มันม่วนแต๊ เจ้า เจ้า มีวิทยุ เฮาก็ฟังอินเทอร์เน็ตเอา เจ้า สบายมาก เจ้า โมทนา เจ้า ดงไหลนา เวียงป่าเป้าก็มา อ่ะ จากเวียงป่าเป้าแล้วจะไปแอ่วตี้ไหนดี เจริญปอน เจ้า ไหว้สาเจ้า เวียงป่าเป้ามาแอ่วดอยหล่อเพ่นเนาะ มาแอ่วดอยหล่อแล้ว ฟังคลื่นไหน ยายอวน คลื่นน่าจะคลื่นใหม่น่าจะ ได้ยินแจ๋วดีก่อ เจ้า ได้ยินแจ๋วดีเจ้า 98.75 นี่นะ เจ้า ตั้งแต่มา มาแล้วเจ้า บึดจะแป๋งแหมหน้อย แล้วก็ก่อนสิ้นเดือนก็จะแป๋งแหมหน้อย เจ้า เจ้า แป๋งแหมสองรอบ เดี๋ยวนี้ เจ้า ทดลองไปสักติ๊ดก่อนอี้นะ เจ้า ตางบ้านลุงหนานเขายังดังบ่ดีเตื้อวะ โซ่ซ่า โซ่ซ่าวะ แต่ว่ามันใหม่ๆ มันก็ดังสู้ๆ กับ เดี๋ยวมันก็ดีละ ใจ้เครื่องมันบ่ฮ้อนแต๊เตื้อก่อหาเนาะ เจ้า ยังลดเนี่ยก่อ เจ้า ยินดี เจ้า ยายอวน ขอบคุณยายอวน สายสุดท้ายเป๋นของยายอวน คนดอยหล่อ